무더위 시작 전 지금 준비해야 합니다. 전자랜드 수송점 무더위 탈출 에어컨 미리장만 대축제 5월 15일 금요일부터 18일 월요일 한 4일간 초특가로 만나는 에어컨 빅세일. 캐리어 멀티 에어컨 150만원대, 삼성 무풍 에어컨 190만원대, LG 멀티 에어컨 구매 시 제습기 무료 증정, 브랜드 에어컨 역대급 혜택, LG 멀티 사면 제습기까지 공짜. 여름 시작되면 설치 대기 폭주. 지금 구매 타이밍 절대 놓치지 마세요. 미리 준비해야 설치 걱정 없습니다. 전북 군산시 수송동 792 전자랜드 수송점에서 만나요. 넓고 쾌적한 매장, 다양한 브랜드, 믿을 수 있는 상담까지 한자리에서. 설치, 사후관리, 사은품까지 걱정 없이 원스톱. 카드사에 따라 최대 36개월 무이자 할부 혜택도 챙기세요. 지금 계약하면 사은품까지 든든히. 올여름 덥기 전에 미리 준비. 무더위 탈출 에어컨 미리장만 대축제 5월 15일부터 단 4일간 진행됩니다. 한정 수량 선착순. 올여름 냉방 준비는 지금 전자랜드 수송점으로 서두르세요. 문의 063-461-9393.